మెడిటేషన్ చేసి తగ్గితే ఏమైనా గ్రూప్ సంబంధం హ్యాపీగా చేయాలని కరెక్ట్ ఫిజికల్ గా అయితే 100% నేను కూడా ఇంట్లో చేస్తాను ఇంతకుముందు చేసి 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 ఏంటంటే ఇప్పుడు కంటిన్యూస్ గా లోపల ఉంటున్నాం. అవసరం లేదు. మెడిటేషన్ చేసి తగ్గితే ఏమైనా గ్రూప్ సంబంధం హ్యాపీగా చేయాలని కరెక్ట్ ఫిజికల్ గా అయితే 100% నేను కూడా ఇంట్లో చేస్తాను ఇంతకుముందు చేసి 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 ఏంటంటే ఇప్పుడు కంటిన్యూస్ గా లోపల ఉంటున్నాం. అవసరం లేదు. మెడిటేషన్ చేసి తగ్గితే ఏమైనా గ్రూప్ సంబంధం హ్యాపీగా చేయాలని కరెక్ట్ ఫిజికల్ గా అయితే 100% నేను కూడా ఇంట్లో చేస్తాను ఇంతకుముందు చేసి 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 ఏంటంటే ఇప్పుడు కంటిన్యూస్ గా లోపల ఉంటున్నాం.